아니 여러분 일부러 일찍 일어나려고 일찍 잤는데 똑같이 일어나게 되면 차라리 그냥 늦게까지 뭐라도 하고 자는 게 낫지 않았을까요? 진짜 이런 게 가장 속상해요. 그리고 심지어 오늘 6시 반에 깼어요. 알람이 한 10개가 울려가지고 계속 깼는데 자다 깨다 자다 깨다 자다 깨다 이렇게 반복하다가 결국은 이렇게 됐습니다. 이게 진짜 쉽지가 않구나, 미라클 이게. 오늘도 화이팅!